যার খাসলত যেডে আইতে যাইবো দে এডে। আঁত্তেলা দে ফোয়াছা 2-4 মাস জটাইন ন ফারে ফাল্লা, কিন্তু ফোয়া কাম্মো। এত বড় যার গুয়ো। আঁরারে বেদাত হদে, মাজারত যন বেদাত, ওরস গরন বেদাত, জিয়ারত গরন বেদাত, মাজারত জিয়ারত গরন বেদাত, মইষ লই যন বেদাত, মাজারত মইষ লই যন বেদাত, মাজারত্তুন মইষ চুরি গরন কি জায়েজ নে? হতর হাজার উগ্গা তুঁই চিন্তা গর। মাজারত মইষ লই যন বেদাত হলি, কিন্তু মাজারত্তুন যে মইষ চুরি গরি লই গেলি গই। এতর মতন ফেট উগ্গা দিয়েরে যে ছঅল চুরি গরি যে লই গেলি গই। দঅন বেদাত হলি, লই যঅন্নান কিভাবে জায়েজ গরি ফেলালি? ওই মলই পতিতালয় যা দিতে, চেয়ারাগান ভালা গরি টানি বেড়ে, ইবেত্তে মাইয়াফোয়াত্তে ফুছার লদ্দে, আপনাদের এখানে কাস্টমার কিভাবে আসে? তে কিভাবে দেখে গেছো? আপনাদের এখানে কাস্টমার কিভাবে আসে? ইবা হদ্দে যাঁ আন ফরে তাঁ আইয়ে। হদ্দে আমি আসলে কি হয়? হেইছো। এহনো মিছা হতা হইদে না? মোবাইলত আছে না নাই? উন আঁরা গ্যারান্টি ধরিয়েরে লাক্কি দে দলিল ছাড়া হতা ন হই। আমি আসলে কিভাবে হয়? ও মারা মা, মাইয়াফোয়া ইবা হদ্দে আপনি আসলে তো ভালো হয়, আলহামদুলিল্লাহ। হইল্যা হাম্মো চ ভাই। এগুনে বলে আঁরারে ইসলাম শিখার দে। ইবা কিছুদিনর দে সাক্ষাৎকার দেদ্দে, ফেসবুকর মইধ্যে হদ্দে মাইজভান্ডার ভেঙে সেখানে একটা বড় করে মাদ্রাসা তৈয়ার করব আমরা। এডে ফোয়া হাম চালাইত্তারে মতো। তোরা হারামজাদার কাতা ফরি। ও ফুতর ফুত, ইয়ান তুই নর্থ বেঙ্গল ফাইয়স না? মাইজভান্ডার ভাঙ্গিয়েরে তুই যে বিরাট গরিয়েরে এক্কান তুই মাদ্রাসা বানাবি হদ্দে মাইজভান্ডার ভাঙ্গিয়েরে, ইয়ান নর্থ বেঙ্গল ন, ইয়ান চট্টগ্রাম, মদিনাতুল আউলিয়া, অলি আল্লার শহর। তুই ফুতরে এইল্যা বডি হডি ধরি, যেত্তুন আইস্যোস এন্ডে সাপ্লাই দি ফেলাইবো দে এইল্যা ভান্ডারির ফাগল অল আছে। ঠিক না? আরো বড় গরো মানে, ঠিক না? সোজা উত্তর। মাইজভান্ডার অজু, ভান্ডারি উগ্গা মহাসাগর। আঁরার সুন্নি অলর মইধ্যে হদুয়া মোনাফেক ঢুইক্যে। ভান্ডারির বিরুদ্ধে হতা হদ্দে। বেলায়েতে মুতলাকা, ওসিয়ে গৌসুল আজম বেলায়েতে মুতলাকা লইয়েরেও মস্কারি গরেদ্দে হদুয়া মলই বার অইয়্যে। ওবা ঠিক না? তারারেও আঁই সাবধান গরির। তুঁই উগ্গা দরবারি মানুষ, আর উগ্গা দরবার লই যুদি মস্কারি গরো, তোঁয়ারেও ছাড়া যাইতো ন। এই যে হঅন নি? তুঁই উগ্গা দরবারি মানুষ, তুঁই যুদি আর উগ্গা দরবার লইয়েরে মস্কারি গরো, কারণ তোঁয়ার গইলদে টুমকা দরবার, উবা অইলদে মহাসাগর। এই যে হঅন নি? তোঁয়ার গইলদে টুমকা দরবার, উবা অইলদে ন মাতর কা? ভান্ডার গৌসুল আজম মাইজভান্ডারির ইবা অইলদে উগ্গা মহাসাগর। কোই কিনারা নেহি। ইবার হনো কিনারা? এত বড় ইবা, কোটি কোটি আল্লার অলি বানায় দে। ইবার নাম গৌসুল আজম। গৌস হদে ইবারে, যিবার ক্ষমতা বাংলার জবিনত বইয়েরে সারা বিশ্বত ক্ষমতা চালাইত্তারে, ইবারে হদে গৌস। ন মাতর কা? ইবা অইলদে গৌস, গৌসুল আজম মাইজভান্ডারি রদিয়াল্লাহু তাআলা আনহু। সুবহানাল্লাহ। অলি আল্লাহ, অলি আল্লাহ মানি আল্লার বন্ধু। আঁরা মরি বেগ্গুন সাফ অই যাইয়ুম গই, যারা বেলায়ত ফাইয়্যে এগুন আজীবন জিন্দা থাইবো। হনো বাতেলত্তে মাজার আছে না? ন মাতর কা? হনো বাতেল ফেরকাত্তে মাজার আছে না? মাজার আছে দে একমাত্র সুন্নি অলত্তে। ঠিক নে? মাজার আছে দে একমাত্র সুন্নি অলত্তে। মক্কা শরীফত হেরমর মইধ্যে এত এতর ফেট লইয়েরে গরার দে, মদিনা শরীফ ন যার দে, হদে এডে মাজার। আঁর রসুল পাকর গুম বিছিবা আছে দেই, মদিনা শরীফ ন যার দে, এইল্যা বউত ফেট্টো অল ঘুরের দে হডে? মক্কাত। মহতমল ফেট্টো ঘুরের দে মক্কাত, মদিনাত ন যার দে, হদে এডে মাজার। হইল্যা খোদার লানত ওয়ালা মানুষ, চিন্তা গরো। অথচ আঁর নুরুন নবীয়ে হদ্দে, যে ব্যক্তি মক্কা শরীফত আইস্যে, আঁই মদিনার রসুলরে চাই ন যায়, ইতে আঁই নবীর উদ্দি জুলুম গরি গিয়ে। কিয়া? মক্কা ইয়ানরে মক্কা বানাই দে, কাবারে কাবা বানাই দে, এডে 360 মূর্তি আছিল দে। এ মূর্তিরে সরাইয়েরে অষ্টম হিজরিত ফতে মক্কা, মক্কারে বিজয় গরি দিবে আঁই নবীয়ে। হনো আশেক অলে যুদি ছেঁচড়াই মেচড়াই যুদি মদিনা শরীফ এক্কানা যাইয়েরে থিয়াই যাইতগই ফাইরগে জিয়ারতত। আঁর নবী হদে, "মান জারা কবরি ওয়াজাবাত লাহু শাফাআতি।" যে ব্যক্তি আইয়েরে জিয়ারতত আঁই নবীর রওজার ঢাকত থিয়াই যাইতগই ফাইরগে, ওয়াজাবাত লাহু শাফাআতি। ইতাল্লাই সুপারিশ গরি বিয়াস্তত লই যঅন্নান আঁই নবীর উদ্দি ওয়াজিব অই গিয়ে। তইলে বড় খোয়াইল্যে। আশেক অল হাঁদদ্দে মদিনার লাই। আশেক অল হাঁদদ্দে মদিনার লাই। ইয়াল্লা হনো আশেকে ফইসা কড়ি ন থাইলেও যাইত ন ফাইল্লো, কিন্তু যদি মদিনার রসুলর মহব্বত থাকে, মদিনাওয়ালা একদিন তোঁয়ার স্বপ্নর ঘরত আই যাইবো গই। ইয়ান অইলদে আশেক রসুলর প্রমাণ। মাজার রক্ষা দে, খানেকা রক্ষা দে, আল্লার ঘর মসজিদত ফইয্যন্ত আগুন জ্বালাই দের। এইল্লা বউত মসজিদ আঁই চোগে দেইক্যি। আল্লার ঘর মসজিদত ফইয্যন্ত আগুন জ্বালাই দেদ্দে। আল্লাহ এইরকম জালিম অলত্তুন আল্লাহ এই দেশরে হেফাজত গরক। আইয়ামে জাহেলিয়া যুগত, রসুলে পাক আইবার আগে আইয়ামে জাহেলিয়া যুগ, অন্ধকার যুগত যে ঘটনা ন ঘটে, এই গত বছরর মইধ্যে, এই বছরর মইধ্যে এইল্লা ঘটনা ঘইট্যে, কবরত্তুন তুলি ফইয্যন্ত মানুষ জ্বালাই ফেলাই দে না? এইসে হঅন নি? বুলন না? আরে নুরাল ফাগলা আর ইতে শেষ যার গই, শেষ যার গই অইলো কবরত যেত্তে দি ফেলাইয়ে, ফাইসালা কার? ন মাতর কা? ইয়েনরে হঅদে দুনিয়া, কবররে হঅদে আলমে বরজখ, ইবা জগৎ আর উগ্গুয়া, ইবা শেষ যার গই, বিচার কার আতত? তো তোরা কিল্লাই তোরা কবর, হত তোর মহতমল ওডোয়া। মাদ্রাসার ছাত্র ছাড়ি দি যে নুরাল ফাগলারে যে কবরত্তুন তুলি যে জ্বালাই দিলি, এগুন বেগ্গুন জাহান্নামি ন? এইসে হঅন নি? আল্লার হাম যদি বন্দায় লই ফেলায়, আল্লার হাম যদি বন্দায় লই ফেলায়, তইলে জাহান্নামি। হঅ না কি? জাহান্নামি। কবরর ফাইসালা কাত্তে? এইসে হঅন না? যাঁ শাস্তি দিয়া আইবো, এঁডে ফেরেস্তা দি দিয়া আইবো। ঠিক নে? তইলে হদ্দুর ফইয্যন্ত গেইয়ে গই এগুন অনরা চিন্তা গরন। আঁরা হডে যাইয়েরে ফোঁছছি। বাতেলর মাদ্রাসাত টিঁয়া ন দিবে। বাতেলর মাদ্রাসাত টিঁয়া দঅন মানি এজিদ ফালন। বাতেলর মাদ্রাসাত টিঁয়া দঅন মানি এজিদ ফালন। এ মাজার যেগুন ভাইঙ্গে, এ 300 আন ফইয্যন্ত। এগুন বেগ্গুন মাদ্রাসার ফোয়াল গেঁডি এত্তর এত্তর গরি, আঁরাত্তুন আলু তুলি, ডাইল তুলি, চইল তুলি, বাজারত এঁডে কি চাই চাই তুইল্লে না? বেগ্গুন আঁরা সুন্নি অলত্তুন তুইল্লে দে না? এইসে হঅন নি? এঁডে ফটিয়া আঁডর মইধ্যে, বাজারর মইধ্যে, মনসব বাজারর মইধ্যে, এঁডে কি ইতারার মানুষ আছে না? বেগ্গুন আঁরাত্তুন লই আইস্যে দে না? আঁরাত্তুন হাইয়েরে, আঁরাত্তুন তুলিয়েরে চোখ ফাগাদ্দে বড় বড় গরি মাজারত শিরিক চলের, মাজার ভাঙি ফেল্লাই। বুলর ফাল্লা। চোক্কান খোলা রাইক্কো। যারে তারে এনে বড়র বড় টিঁয়া দি ন ফেলাইয়ো। এই হইচ্যে হইচ্যে ফোয়া হদুয়া যাই। আঁরাত্তুন টিঁয়া হাই, চাইর কইল্লি টুবি লাগাই, নাচি নাচিয়েরে মাজার ভাঙি ফেলাই দে। তে এগুনর মাদ্রাসাত টিঁয়া দি দে ন, আঁরা এজিদ ফাল্লি দে না। আচ্ছা, বড় গরি হঅ। ঠিক নে? এ আব্দুল ওয়াহাব নজদি, আব্দুল ওয়াহাব নজদি, যিবা ওয়াহাবি অলর ঠাকুর। আব্দুল ওয়াহাব নজদি যিবা সৌদি আরবত ওয়াহাবি অলর ঠাকুর। এই ঠাকুরে জান্নাতুল বকির মইধ্যে 16উয়া মাজার আছিল, ভাঙি দিয়িল। শেষ পর্যায়ে বেগ্গুন ভাঙার ফরে রসুল পাকর রওজা মোবারকত গিয়ে ভাঙি ফেল্লাই। হদ্দুর ভাঙি ফেলাইয়িল, লাডি দি গুতাই মদিনাবাসী যেত্তে বেগ্গুন চাইরমিক্কাত্তুন ঘিরি ধইরগে আব্দুল ওয়াহাব নজদিরে, তহন ইতে বাআরে যাইতে বাইধ্য অইয়ে ধাইয়েরে। মদিনাবাসী হদ্দে, তোর ছাড় নাই, তোরে বউত সুযোগ দি, এই আব্দুল ওয়াহাব নজদি। ইতে এই টাইমর মইধ্যে তোঁরা বাইর গেদ্দে। হদ্দে, মোহাম্মদের ক্ষমতার চেয়ে আমার লাঠির পাওয়ার অনেক বেশি। তে এজিদ ফেলতে লাইগ্যো দে না? তা আব্দুল ওয়াহাব নজদির অস্তিত্ব আছে না? ইতে ঠাকুরর অস্তিত্ব আছে না? ঠঅর গেইয়ে গই। জাহান্নামর ঠান্ডা মেজাজে মনকির নকির ফুছারও ন লঅ, কাঁধত লই দোজখত দি আইস্যে দে। ইতে গেইয়ে গই। বেহেস্তি অইলে ইবারে হদ্দে ইল্লিন, দোজখি অইলে ইবারে হদ্দে সিজ্জিন। যারা অলি আল্লার লই বেয়াদবি গরিবো, উনর ফিডা ডবল। যারা আল্লার বন্ধু অলর লই বেয়াদবি গরিবো, ইতারার ফিডা ডবল মানি উন দোজখর ফাট্টা আগুন হইল্লা খোদায় বানাইয়ে হইত ফাইত্তাম ন। লাল গরি গরি ফিছুদি মারিবো দে সেঁক। এই জন্য আমাদের তিয়াল্লাই আল্লাহ এরকম বাতেল অলত্তুন, জালিম অলত্তুন, রসুলর দুশমন, আওলাদে রসুলর দুশমন, অলি আল্লার দুশমন অলত্তুন, আল্লাহ বাংলার জমিনর সমস্ত ইসলামরে তুঁই হেফাজত গরক। আর এক্কানা বড় গরি হঅ। এ বছরর মইধ্যে আলহামদুলিল্লাহ শুকর আদায় গরির, সুন্নি বাতেল, দুর্গা পূজা ন আইলে হইত ন ফাইত্তাম হদুয়া ধর্ম বিয়ারি আঁরার দেশত আছে। ন মাতর কা? দুর্গা পূজা ন আইলে হইত ন ফাইত্তাম, হদুয়া ধর্ম বিয়ারি আঁরার দেশত আছে। হ ভাই, হিন্দু ফারা যাইয়েরে দুর্গা পূজাত হদ্দে ভাই, আঁর ইসলামও লই ফেলা, ইমানও লই ফেলা, চেয়ারগান দি ফেলা। ইসলামও লই ফেলা, ইমানও লই ফেলা, আঁরে চেয়ারগান দি ফেলা। হদ্দুর নিচে লামি গেইয়ে গই আঁর ফুতাইনে। তুঁই চিন্তা গরো। মানে টুবি, ফাগড়ি ফরি, জুব্বা ফিন্দি যেন উগ্গা কেঁচা ফেরেস্তা গল অইয়ে। নমস্কার। আহা, দশাতি হদ্দে কি দরকার? তোরগুয়া হাইয়স হাইয়স ধর্ম কি আঁরগুয়া হাই ফেলাবি নে? তোরগুয়া শেষ গরি গস, গরি গস কি আঁরে কি শেষ গরিবি নে? তোরারে এনে মলই অল গলইতো কই দেখো নে। ইয়ে সই সালামত আঁরগুনে ফুজা গরিত ফারিবো না তোরার লাই বুলি? হদ্দে না গরিত ফারিবো। ইতারা শিকিয়েরে গিতে ইবা আইগেই গইতো। আঁরা সুন্নি অলে এই ফইজ্জন্ত হনো হিন্দু ফারা যাইয়েরে গীতা ফরি গিয়ে দে ফমান আছে না? এ ফুতাইনে ন মাতের কা? জোয়ান অলে মাতো না। হনো সুন্নি আলেমে এডে যাইয়েরে গীতা ফরি গিয়ে দে ফমান আছে না? নাই। একমাত্র হক দল, সুন্নি দল, নবীর দল, সেনার দল, অলির দল, আলে রসুলর দল, ইবার নাম আহলে সুন্নত ওয়াল জামাত। চিন্তা গরি গো ভাই অল, মুরব্বি অল। এ জাহাঙ্গীর হুজুরর হতাগুন লসর ভিতর আসল, হাইতে অইলে বেশি লাভ অইবো। এ ফইজ্জন্ত কিয়রে গাইল দিই নে? গাইলর অভ্যাস ইবা জাহাঙ্গীর হুজুরত্তু নাই, দেহাই দিই দে বইন ফুত। আজীবন আঁরারে মাজার পূজারি ডাইক্কে সুন্নি অলরে। বউত বিদেশি মানুষ, প্রবাসী অলে মাঝে মাঝে ওই তারাও ফেইজ খুলিয়েরে আঁরারে ডাকেদ্দে মাজার পূজারি। মাজার পূজারি গইত্তে গইত্তে আল্লায় তোরারে মন্দির পূজারি বানাইয়্যে। এই প্রমাণ ইয়ান, দলিল ইয়ান দেহাইবাল্লাই, হক কইবা, নাহক কইবা, আসল কইবা, নকল কইবা, জান্নাতি কইবা, জাহান্নামি কইবা, দলিল ইয়ান এই 2024 অইতে 25 সালর মইধ্যে দেহা গেইয়্যে। ঠিক না? কইবা কবর পূজারি আর কইবা মন্দির পূজারি। জাতিয়ে চিনি ফেলাইয়্যে। ন মাতর কা? বড় ডাঁর জিনিস। 1200 বছর, 1300 বছর, 200 বছর, 300 বছর ফরও আল্লার অলি অলরে মাজারত্তুন জিন্দা তুলেদ্দে, কাফনত ফইজ্জন্ত দাগ ন লাগেদ্দে একমাত্র সুন্নি অলর আলেম অলত্তে, অলি আল্লাহ অলত্তে। কিরুবা বড় গরি হঅ না। আঁরা বউত বড় বড় হোয়াইল্যে, ভাইগ্যবান। আঁরা সুন্নি ফরিবারর মইধ্যে জন্ম নিত্তের গিতে আঁরা বড় ভাইগ্যবান। আল্লাহ আঁরার উগ্গা সালাম আঁর বাজান আমিরুল আউলিয়ার রুহ মুবারকর মইধ্যে ফোঁছাই দঅক। আমিরুল আউলিয়ার বেলায়তর খুশবু আল্লাহ আঁরা বেগ্গুনরে নসিব গরক। এক্কানা বড় গরি, আরো বড় গরি হঅ। আহা। খবরদার। আসল খুঁজো। কুত্তার চাআ আষ্টুয়া মারি ফেলাইল দে হন বেডি উগ্গুয়া। এই যে খিয়াল আছে নি? কুত্তার চাআ আষ্টুয়া মারি ফেলাই দে, তরাতরি 24 ঘন্টা ন, 12 ঘন্টাত আসামি ধরি ফেলাইয়্যে। অথচ কুত্তার মতো মানুষ মারি ফেলাই দে, আসামি এহনো। আঁরা হদ্দুর দেশত আই ফরি গেই গই, হইল্যা নিকৃষ্ট জাতি অই গেই গই। কুত্তার চাআ আষ্টুয়া মারি ফেলাই দিবার 12 ঘন্টাত ধরি ফেলাইয়্যে। অথচ হাজার হাজার মানুষ যে লাশ গরি ফেলার, দিনে দুপুরে বাইরগাই মারি ফেলার। আসামি দুয়াইতে বড় কষ্ট অই যার গই। এই জাতি হইল্যা অই গেই গই বলে চিন্তা গরো গই, আঁরা হদ্দুরে যাইয়েরে ফোঁইছছি গই। কুত্তার চাআর বিচার চলের মগর মানুষের। কুত্তাত্তুন অত্তর অই গেই গই মানুষ। হনো ভুলর ফাল্লা। হালি জাগা ন ভাই, কষ্ট অইলেও ফুরন গরো, আর এক্কানা সামনে আইয়ো। যত সামনে আইবা, কিয়ামতর দিন রসুল পাকর নজরত ফরিবান। সালাতুন ইয়া। কেন চিনলি না রে মন, আমার গৌসুল আজম মাইজভান্ডারী মৌলানা কেমন? কেন চিনলি না রে মন, গৌসুল আজম মাইজভান্ডারী। চিনতে পারে সাধ্য কার, চিনিবার ইচ্ছে যার, চিনতে পারে সাধ্য কার, চিনিবার ইচ্ছে যার। হৃদয় চোখে ধরিয়া দেখো, হৃদয় চোখে ধরিয়া দেখো জ্ঞান দুর্বীক্ষণ, কেন চিনলি না রে মন, গৌসুল আজম মাইজভান্ডারী, অনে কেন চিনলি না রে মন। কোরআনে কয় চিনতে তারে, সৃষ্টি তাদের সংসারে। কোরআনে কয় চিনতে তারে, সৃষ্টি তাদের সংসারে। আরে না চিনিয়া মরিয়া গেলে, না চিনিয়া মরিয়া গেলে বিফল জীবন, কেন চিনলি না রে মন। উন নাম লইদ্দে ন, লাইন লইদ্দে। যত অলি আল্লাহ অলে নাম জফিবা, এত তকদির ফরিবর্তন অই যাইবো গই। আঁরার হযরত আল্লামা জালালউদ্দিন রুমি রহমতুল্লাহ আলাইহি হঅদ্দে, আঁই জালালউদ্দিন রুমি যুদি আল্লার বন্দা কবরস্থানত মরি গেইয়ে দে উন অল এক এগ্গুয়া রুহ বর্ণনা দি, আল্লার কসম গরি কইদ্দে, রুহ বেগ্গুন আঁর সামনে আই যাইবো গই। আঁই এক একজনর রুহ অলর যুদি বর্ণনা দি, ইতারার রুহ বেগ্গুন আঁর সামনে দি আই যাইবো গই। ইয়ান জালালউদ্দিন রুমি রহমতুল্লাহ আলাইহি হঅদ্দে। হত বড় অলি আল্লার বেলায়তর হতা, অনরা এক্কানা গরি চিন্তা গরন। তইলে অলি আল্লাহ, এই আল্লার বন্ধু অল, বেলায়ত অলা চোখ লইয়েরে লাইম্মে দে। যে যত কিছু গরিবা হঅ, আল আউলিয়া লা ইয়ামুতুন, অলি আল্লার মৃত্যু নাই। এছে ন মাতর কা? ঠিক নে? আর এক্কানা বড় গরি হঅ। দিন দে। ওদিন ফেসবুকত দেখিদ্দে। হন ভাই উগ্গুয়া, সুন্নি ভাই উগ্গুয়া, এক্কানা গরি রসুলরে সালাম দিবার লাই থিয়াইয়ে দে, আর উগ্গুয়া মৌলবি মাইক কাড়ি লই ফেলার দে। রসুল পাকর ইক্কিনি হারা অইয়েরে কি দিবো দে? দাঁড়িয়ে একটু সালাম দিবেন যে দয়াল নবীকে, মাইক কাড়ি লই ফেলার দে, কদ্দে আমাকে দাও, সালাম এখানে চলে না, আমি 10 মিনিট কথা বলি। তোর 10 মিনিট হতা তোর লাই জায়েজ অই গেল গই, নবীরে সালাম দঅন ইয়ান বেদাত অই গেল গই। হত বড় বদনসিব অলা মানুষ, এবারে চিন্তা গরো। হত বড় বদনসিব অলা মানুষ। আঁরার বউত সুন্নি অল, সুন্নির আওলাদ অল, কলেজ ইউনিভার্সিটিত ফরেদ্দে মগজ ধোলাই অই গেইয়ে দে এইল্লা বউত ফোয়াছা আছে। বাপ সুন্নি, ফোয়া অই গেইয়ে দে বাতেল, ফোয়া অই গেইয়ে দে লামাজাবি, আহলে হাদিস। ন মাতর কা? এইল্লা বউত গোমরা অই যার গই দে, পথভ্রষ্ট অই যার গই দে। মাজারত আইবাল্লাই, ইয়ান তকদির লাইবো। অইছে হঅ। রসুল পাকরে সালাম দিবাল্লাই, ইয়ান তকদির লাইবো, ইয়ান নুরুন নবী কবুল গরা ফরিবো। এক্কা বড় গরি। মাজার কবুল গরাইবাল্লাই, ইয়ান এক্কান তকদিরর বিষয়। ইয়ান নসিবর বিষয়। ইয়ান তুঁই আবতাখাত অই গেলে হানা হাম অইতো ন। ফরান দি ফেলাইত ফারিবা দে। থিয়াল্লাই অলি আল্লারে মহব্বত গরো। তোলায় তোলায় দাম বাড়ি যাইবো গই, সম্মান বাড়ি যাইবো গই, ইজ্জত বাড়ি যাইবো গই, তাসির বাড়ি যাইবো গই, তাজিম বাড়ি যাইবো গই। বড় গরি হন। আর এক্কানা বড় গরি। অনর বিশ্বাস ন যার? আমিরুল আউলিয়া, আমিরুজ জামান রহমতুল্লাহ আলাইহি জিন্দা ন? বিশ্বাস ন লার ফাল্লা। এই আমির ভান্ডার দরবারত্তুন কইদ্দে, এডে এদুয়া মিডিয়া। এহন খোদার কসম গরি কইদ্দে, আঁরে যুদি সিল চাপ্পর গরি আঁই জান কোরবান দিয়ুম, হল্লা ইবা ফেলাই দিয়ুম। এহন খুরি চঅ, আমিরুজ্জামান সাব এহনো জিন্দা। আঁই গ্যারান্টি দি কইয়ুম। তোরা তো চোখ নাই দে চোখে ন দেহর দে। তারার বাতেল অলর হত্তর মৌলই সাব, হত্তর মৌলই মরি গেইয়ে গই, শেষ অই গেইয়ে গই। কিন্তু আঁরার সুন্নি আলেম, মুহাদ্দিস অইয়্যে, মুফতি অইয়্যে, মুফাসসির অইয়্যে, বেলায়ত যেত্তো অলি আল্লাত্তুন লই ফেলাইয়্যে, মরার ফরেও জিন্দা। ঠিক নে? ইবারে স্মরণ গরেন না? জিয়ারত গরেন না? ইবার নামর উদ্দি ওরস গরেন না? ফাতিয়া গরেন না? কিয়া? ইবা জগতরে জায়েজ গরি দিয়্যে, ইবা মরার ফরে জিন্দা অইয়্যে। এক্কানা বড় গরি। ভাই অল, মুরব্বি অল। অনরাও চোগে দেইক্কন, আঁই জাহাঙ্গীর হুজুরও দেইক্কি। জান্নাতর টিকিট বেচের দে। গুনে ফাতলে ন মাতের দে। জান্নাতর টিকিট বিক্রি গরের দে। আপনারা জান্নাতর টিকিট পেয়েছেন? আরে ফুছার লর। যেন জিবরাইলে তারে জান্নাতর কন্ট্রাক্টারি দিয়্যে। খোদার কসম গরি কইদ্দে, বেহেস্ত ইতার গান তুয়াই ফাইতে হাশর নশর বার অইবো। বুইজ্জো? যিবা জান্নাতর টিকিট বিক্রি গরের, ইতে বেহেস্ত ফাইতে কিয়ামত ন চলিবো? অইছে হন নি? জান্নাতর টিকিট বিক্রি গরে দে মলই ইবা দেইদ্দে, 2-3 দিন বাদে দেইন মাইয়াফুয়া উগ্গা লইয়েরে দেইদ্দে আঁডাআঁডি গরেদ্দে, হঅর সুদ্দুন উজন নাই, ইতারা দেইদ্দে আরেক্কান জগতত গলি গেইয়ে গই। আঁরে ফুছার লদ্দে, জাহাঙ্গীর হুজুর, জান্নাতর টিকিট বেইচ্চে দে ইবা তো জগত আরেগ্গুয়াত। আঁই হইদ্দে বেহেস্ত এক্কানত গলি গেইয়ে দেরি তে। আঁরারে এক্কান দি, তে এক্কানত গলি গেইয়ে দেরি। হত্তর জেনাহর অলন চিন্তা গরন নি? হদুয়া ধর্ম বিয়ারি বার অই গেইয়ে গই, এক্কান চেয়ারর লাই এদ্দুন্নি সেলামি যা ফরে ন ডোয়া। হেঁচা হঅন নি? তুই জান্নাতর টিকিট বেচিলি, 2 দিন বাদে দেইদ্দে তুই মাইয়াফুয়া উগ্গা লইয়েরে, তুই উদ্দা উয়ারে দেইদ্দে, দুনুজনর উরে নিচে হঅর নাই অ ভাই। হন জগতত গলি গেইয়ে গই চ। আঁরারে টিকিট ধরাই দি, ইতা আরেক টিকিটত গলে, টিকিট হাডি ফেলাইয়ে। ইতারা ফাতলে বিরক্ত অর। হেঁচা হঅন নি? হত্তর মুসিবত। এদ্দুন্নি সেলামা ন ফরে তো। অর্ধ পৃথিবী শাসন গরি গিয়ে ইবার নাম উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু। ইমামুল মুসলিমিন। এইল্লা জান্নাতর টিকিট বেইচ্চে দে না? ইবা হদ্দে হাম গরিলে জান্নাত ইয়ান অনে দুনিয়াত্তুন চোগে দেকিবি। বড় গরি হঅন না। উনেন্দু ফারা যাইয়েরে সিজদা মারা ন ফরে, 10 আতিরে নমস্কারও হোয়া ন ফরে। ইবার নাম হযরত উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু। বড় গরি সুবহানাল্লাহ ন হইলা দে? ইসলাম ইয়ানরে দাফন গরা ন ফরে। আঁর দয়াল নবীরে এক সাহাবী প্রশ্ন গইজ্জে, অনরাত্তে বিরক্তি লার না? আঁর রসুলরে এক সাহাবী প্রশ্ন গইজ্জে দে, ইয়া রসুলাল্লাহ, আঁর উগ্গা এহুদিয়ে দাওয়াত দিয়ে, মুসলমান অইয়ে সাহাবীয়ে হদ্দে রসুল পাকরে, ইয়া রসুলাল্লাহ, আঁরে উগ্গা এহুদিয়ে দাওয়াত দিয়ে, ইতার বাড়িত যাইয়েরে হাইত ফাইরগুম না? আঁর রসুলে হদ্দে যাইত ফারিবা, মানা নাই, কিন্তু তুমি এমন ভাবে যাও, যা তোমার আদর্শ দেখে ওরা কলমা পড়তে বাধ্য হয়। এন ভাবে যাইবা দে যেন তোঁয়ার শেকল সুরত আদর্শ দেখি তারা মুসলমান অইতে যেন কি অয়? বাধ্য অয়। আঁরার গুন এন ভাবে গেইয়ে দে ভাই। ইতারারে হাইবার আগে ইতারা আঁরারে হাই ফেলাইয়ে। অইছে? ঠিক নে? হতন নসিব। তইলে ভাই অল, মুরব্বি অল, হক। হক ইবা হক, আল হাক্কু মুররুন। হক অইলে ইবা তিতা অইলে হজম গরা ফরিবো। আল্লায় আঁরারে বুঝিবার তৌফিক দোক। বড় গরি হঅ না। ওয়া তুইজ্জু মান তাশা ওয়া তুযিল্লু মান তাশা বিয়াদিকাল খায়র ইন্নাকা আলা কুল্লি শাইইন। ইজ্জত হার আতত? বেইজ্জত? হারে মালিকানা দিবো? কুলিল্লাহুম্মা মালিকাল মুলক। হারে মুলুকিয়ত বাদশাহী দিবো ইয়ান হার আতত? এত নিচে লামি যা ফইত্তো ন, ধর্মরে তোঁয়াত্তে দাফন গরা ফইত্তো ন। ধর্ম দাফন গরিয়েরে যুদি তোঁয়াত্তে চেয়ার লোয়া ফরে, তইলে আর ইসলাম থাকিল হডে? বুঝি হঅন নি? নিজর ধর্ম ইয়ান দাফন গরি দিয়েরে যুদি চেয়ার লোয়া ফরে, তইলে আর ইসলাম হডে? মক্কাত্তুন কুফুরিরা বাঁচাইলে ইসলাম হডে থাইবো? বুঝি হঅন নি? তই ইয়াল্লাই এই জিনিসুন বারবার গরি বুঝাইদ্দে, সতর্ক দিদ্দে, উনুনিবাল্লাই। আল্লায় আমিরুল আউলিয়ার বেলায়তর খুশবু আল্লাহ আঁরা বেগ্গুনরে নসিব গরক। অলি আল্লাহর ফঁত ধরো, মত ধরো, অনুসরণ গরো। তোলায় তোলায় দাম বাড়ি যাইবো গই, সম্মান বাড়ি যাইবো গই, ইজ্জত বাড়ি যাইবো গই। আরেকবার হোয়া গেইয়ে, গৌসুল আজম মাইজভান্ডারী রাদিয়াল্লাহু তাআলা আনহু, হাজার হাজার কারামত, হাজার হাজার কারামত। গৌসুল আজম মাইজভান্ডারী রাদিয়াল্লাহু তাআলা আনহু। হতা হদ্দে না? বারা আর উগ্গা লদ্দে। আচ্ছা, আচ্ছা, হইস। মাহফিলর সৌন্দর্য ঠিক, আওয়াজ ঠিক আছে। তইলে আইয়ন। বিরক্তি লার না? গৌসুল আজম মাইজভান্ডারী রহমতুল্লাহ আলাইহি, বেলায়েতর উগ্গা চোখ নাই নি? ন মাতর কা? অলক্ষ্যতে লক্ষ্য করি, জ্ঞান পথে ধ্যান ধরি, অলক্ষ্যতে লক্ষ্য করি, জ্ঞান পথে ধ্যান ধরি, প্রেমের প্রদীপ হতে, প্রেমের প্রদীপ হতে কর নিরুদ্ধন, কেন চিনলি না রে মন। আমার গৌসুল আজম। সুবহানাল্লাহ। হডে বাঘে আশেকেরে হাই ফেলাদ্দে? কিছু হন না। ফারত, রাঙ্গুনিয়া। রাঙ্গুনিয়া ফারত বাঘে ধইরগে দেই। ও হযরত কেবলা গাউসুল আজম মাইজভান্ডারী, রেজাউল গায়েব, আল্লাহর অলি অলরে যেত্তে অন্তরত্তুন ডাক মারিবা, তারা বেলায়তর নজর সারা পৃথিবীত বিচরণ গরে। দরবারত্তুন বদানা মেলা মারিগে দে। অইছে হন নি? বাঘর মাথাত না? তইলে আশেক রক্ষা ফাইয়ে না? ইবার নাম গাউসুল আজম মাইজভান্ডারী। বড় গরি হ। আরো বড় গরি হ। ইবার নাম গাউসুল আজম। বউত আলেম অল গেইয়িল গাউসুল আজম মাইজভান্ডারীর ফরীক্ষা গরিবাল্লাই। বউত আলেম, শিয়ানা শিয়ানা আলেম অল গেইয়িল। কিন্তু বেয়াগ্গুনে শেষ পর্যায়ে বেলায়তর নজরর মইধ্যে ঠান্ডা অইয়েরে, শেষ পর্যায়ে বাইত অইয়েরে খেলাফতর দায়িত্ব লই বাড়িত ফোঁছাই দিয়্যে। মা বাপ বিয়াস্ত, মা বাপ দোজখ। মা বাপ রাজি অইলে আল্লাহ, আল্লাহর রসুল রাজি, আর মা বাপ নারাজ অইলে আল্লাহ, আল্লাহর রসুল নারাজ। আর রসুলে হদ্দে জান্নাত হডে, আল জান্নাতু তাহতা আকদামি উম্মাহাতিকুম, জান্নাত মা বাপর কদমর মইধ্যে। বড় গরি হঅ না। জান্নাত হডে? মা বাপর, ঠিক নে? ঠিক দে তো বউ লই ঘুরর। ঠিক তো হই ফেলালি। মা বাপর বছরকে বছর হবর ন লর, দেইল্যা বউত ভাইগ্যইত্যা ফোয়া নাই নে? বাঁচি থাক ও বইন ফুত। টাইম অইলে বুঝিবি। বাঁচি থাক। বিরক্তি লার। আহা, তইলে আইয়ন হুজুর অনত্তুন গাউসুল আজম মাইজভান্ডারী রাদিয়াল্লাহু তাআলা আনহু, ইবা যে হত বড় বেলায়ত সাগর, মহাসাগর, ইবা ইতারা বুঝিত ফাইরগে না? আইজো বুঝিত ফাইরগে না? ন ফারে। শেষ পর্যায়ে কি গইল্যো হযরত? প্রশ্ন, মারফতর প্রশ্ন। গাউসুল আজম মাইজভান্ডারী রাদিয়াল্লাহু হদ্দে, তোঁয়ারা প্রশ্নর যেভাবে প্রভাব দেখাইতে লাইগ্যো, আঁত্তু তো সময় ইয়ান নাই উত্তর দিবার। আঁর আপাদে মস্তক শরীর জিকির চলের। বড় গরি হঅ। আল্লাহ পাকের কুদরতর নজর যার ভিতর ঢুকি যাইবো গই, মদিনার রসুলর নবুয়তর নজর যার ভিতর ঢুকি যাইবো গই, ইবার সমস্ত শরীর হারদম হার অক্ত জিকির চলতে থাকবে। উচ্চস্বরে বলুন সুবহানাল্লাহ। অলক্ষ্যতে লক্ষ্য করি, জ্ঞান পথে ধ্যান ধরি, অবিরত মাওলারই নাম, অবিরত মাওলারই নাম, কর হে জপন, কেন চিনলি না রে মন। আমার গাউসুল আজম মাইজভান্ডারী। সুবহানাল্লাহ। চিনার মতো চিনা ফরিবো। তারফর অনে খুশবু ফাইবা দে, অনর উদ্দির কভার দেখি অনত্তু ফুয়াত লাইগতো ন। অনে যতক্ষণ বেলায়তর নজর ইবা অনত্তু ন ফরে, অনত্তু এনে উদ্দির কভার দেখি ফুয়াত লাইগতো ন। তুই মাইজভান্ডার যাইয়েরে, দুরু, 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 এনে বেগ্গুন সানা বুটাদের মলা বেচের দে না। এসে অইতে হডে চাইতো গেইয়্যে। ইতে মলা বিয়ারি আর সানাসুর বিয়ারি চাই আইয়েরে, দুরু, দুরু, দুরু গইত্তে গইত্তে আই গেইয়্যে গই। ইতে টার্গেট অইলদে দূর। অইছে হন নি? আঁত্তে এগুনরে কি ভাই, ইতে যার রিজিক তে আদায় গরের দেরি। আঁই যার উদ্দেশ্যে গেই গাউসুল আজম মাইজভান্ডারী হযরত কেবলা, উনার দরবারে গিয়ে, উনার রওজায় গিয়ে, গিলাফের পাশে গিয়ে, বেলায়তর নজর যখনে ধ্যান ধরে দিবেন, অটোমেটিক গাউসে ভান্ডারীর নজর আপনার ভিতর ঢুকে যাবে। সুবহানাল্লাহ। ঠিক নে? তুই মলা বেয়ারি কিল্লাই চর দে? তুই যিয়ান চাইতে গেইয়্যিস ইয়ান ফাইস দে। অইনে? ও মা, এনে মাইয়াফোয়া হদে উয়াড়ে, তুই এগুন কা চর? তোত্তে এগুন চাইতে, তুই যিয়ানর উদ্দেশ্যে গেইয়্যস, ইয়ান চা। কিরে বা, ঠিক নে? আঁই মক্কা শরীফ যাইয়েরে কাবা শরীফ তোয়াফ ন গরি যদি বড় বড় বিল্ডিং এগুন আগরি চাই থাকি, হায় হায়, হদে সৌদি আরবত গেলাম দে শুধু বিল্ডিং দেইক্যি দে। এইসে হন নি? তোরে বিল্ডিং চাইতে ফাটাইয়ে দে না? তুই কাবা শরীফত ঘুরনত থাক, নুরুন নবীত্তুন জিয়ারত গর। তারফরে না তুই আসল নিয়ামত এগুন আনিত ফারিবি। তুই বড় বড় টাওয়ার চাই আইলে কাম অইবো না? বদনসিব, খুদনসিব ইয়ান আলাদা লাইবো। আদব, আদবে খোদা, বেয়াদবে জুদা, বেয়াদব মাহরুমে আজ ফজলে রব, বেয়াদব আল্লাহর রহমতত্তুন বঞ্চিত। বেয়াদব বদনসিব, বা-আদব খুশনসিব। ঠিক নে? আদব ইয়ান বড় ডাঁর জিনিস। গাউসুল আজম মাইজভান্ডারী রাদিয়াল্লাহু হদ্দে, আঁর তো এই সময় আঁর সমস্ত শরীর কি চলের? জিকির চলের হঅ না, বড় গরি হঅ না, জিকির চলের। আমিরুল আউলিয়া আমিরুজ্জামান রহমতুল্লাহ আলাইহি এ কালাসোনার দরবারত হইদ্দে, হযরত কেবলার দরবারত্তুন বলে যখন ফথম আইস্যে এই মাঢত, ফথম আই এডে ঘুরেদ্দে, ইয়ান তো ফুরান বাড়ি ন, ইয়ান নয়া বাড়ি। ফুরান বাড়ি কডে? আঁরার আধার জাগা অধিকাংশ অইন্য ধর্মের মানুষ ন আছে? আছে হন নি? আছে। আমিরুজ্জামান হদ্দে, আঁরার মুসলমানর মানুষ মরিগিয়ে দে, উনাই বেগ্গুন কবরস্থানে চোগে দেখির। বড় গরি হঅ। চোগে দেখির দে ন, সময় তুলি দেখাইয়্যো। ইক্কা ন যাইদ্দে এরি। অনাত্তে বুঝিত আইস্তো ন। এত্তে বেজালত ফরি যাইবা গই। তুলিয়েরে কি? দেখাইয়্যে। অনরে দেখাইলে এহন হইবো দে, লোড লইতে ইত্যা ন। উল্টা মনে গরিবে। কারণ তুঁই আইজো দুরত ন যও। আচ্ছা, ইউন। গাউসুল আজম মাইজভান্ডারী, তারা তিনিজনর আলামত বুঝি, ইয়ার আগদি ওই রাখাল, গরু চরাইন্যারে ডাক মাইল্লো, কে? গরু চরাইন্যা হদ্দে, হযরত কেবলা, তুই কি রে দে? লার ফিতন তক। ঠিক আছে, দূর। মাইক ঠিক আছে, সাউন্ড ঠিক আছে। এক্কান উরে উরে তুলতে চঅ দেরি। চা তো। কিছু কবি নে? বয়, ইন্দি বয়, এক্কিনি ইন্দি বয়। সালাতুন ইয়া। আর এক্কান আস্তে আস্তে ফরা, তিক্কে ঠাডারা ফরিবো হনে মিক্কে। আর আস্তে ফরো। মিক্কে বউত্তুন ফরামর্শ লই ফরা ফরিবো না। বড় গরি দরুদ শরীফ মানি ইবে কবুলিয়ত। নামাজ, রোজা, হজ, যাকাত এগুন আমল, কবুলিয়ত অইলদে দরুদ শরীফ। যে ব্যক্তি বেশি বেশি গরি দরুদ শরীফ ফরিগে, আঁর নবীয়ে হদ্দে, "আউলান নাস বি ইয়াউমাল কিয়ামা আকসারুহুম আলাইয়া সালাত।" যে ব্যক্তি বেশি বেশি আঁই নবীর উদ্দি দরুদ শরীফ ফরিগে, কিয়ামতর দিন ওই উম্মতটা আমি রসুলের পাশে পাশে থাকবে, পাশে পাশে থাকবে। গলা ছাড়ি কেনে ফরো? সালাতুন ইয়া। লোক লজ্জা ভয় নাহি করি, তসবি জপিয়ে সিজদা করি, বাবাজি মৌলাজি গৌসে ভান্ডারি, বাবাজি মৌলাজি গৌসে ভান্ডারি, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা তোমার অসীম অপার, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, সালাতুন ইয়া। রাখাল, ও গরু চরাইন্যা কে? ইতে এন খুশি অইয়ে দে। হদ্দে এতদিন গেল, এত বছর গেল, হযরত কেবলা আঁই ইন্দি গরু চরাইদ্দে বউত দিন। কিন্তু আঁরে হনো দিন তইল্যা ডাক ন দে। রাখাল অইলেও বুঝের তো, ইবার কাছে হাজার হাজার মানুষ আইয়ে। আজি ইবে যেত্তে আঁরে ডাকের, তইলে নিয়ামত কিছু ফাইয়ুম। ইয়ান গিয়ানিয়ে বুঝে দে ন, ইয়ান মুরুক্ক অইলে ইবেও বুঝে, অলি আল্লার ডাক যেত্তে মারিগে কিছু না কিছু বেলায়ত আইবো। বড় গরি। অ বাজান, কি হইতে লাইগ্গুন দে? হদ্দে হইদ্দে কি আই? ধর, আঁর টুপিগো তুই হতক্কনর লাই ফর গই। আঁর টুপিগো তুই হতক্কনর লাই? রাখালে হদ্দে হতক্কন লই গিয়ে গই তো। বুঝছো? আঁত্তে বেশিক্ষণ ন লার। বুঝছো হন নি? আঁই বেশিক্ষণ লোড লইতে পাইত্তাম ন, হতক্কন অইলে আঁর লাই অই গিয়ে গই। হদ্দে সময় গরি ডাক দিলে আই যাবি দেরি, যা আল্লার শরত। আরে বাপ রে বাপ, ইতে তো একবারে টুপি ফাই গান মারি মারি লাডি লই গিয়ে গই, একবারে গাছর আগাত উডিয়েরে গরু চরার সুন্দর গরি, ছাগল চরার, মইষ চরার। মলই তিনুয়ারে হদ্দে, আঁর সময় নাই, ওই অডে উগ্গো গরু চরাদে ফোয়া, যা জানা ফরে শরীয়ত হাকিকত মারফত বেগ্গুন। মলই তিনুয়া হদ্দে বেইজ্জতর এক্কান সীমা থাকে ওডো। বেইজ্জতর উগ্গো কি থাকে? হদ্দে মানুষ ডাইরেক্ট ইবে দেখাই দিল দে হারে? গরু চরাইন্যারে, ইবে তো ওসিত্তুন এসআই বানাই দিয়ে। ওসিত্তুন এসআই অই গিয়ে গই। এডে তো প্রমোশন ন, ডিমোশন অইয়ে দে না। হযরত কেবলা হদ্দে, যিয়ান জানার ইবাত্তুন জানো, আঁর হোয়া যা হঅন বেগ্গুন ইবা হইবো। উচ্চস্বরে বলুন, সুবহানাল্লাহ। কেন নজর? نگاہِ ولی میں یہ تاثیر دیکھی، بدلتی ہزاروں کی تقدیر دیکھی۔ السلام۔ یا نبی جی مصطفیٰ نبی صلی علی، یا نبی جی۔ শাফায়াতের কান্ডারি, শাফায়াতের কান্ডারি মদিনাওয়ালা, ইয়া নবীজি মুস্তফা নবী, ইয়া নবীজি মুস্তফা নবী। কেউ বা বলে নবীজি নূরেরই পুতুল, কেউ বা বলে নবীজি গোলাপেরই ফুল। নয় সে গোলাপ, নয় সে পুতুল, নূর আল্লাহ। ইয়া নবীজি মুস্তফা নবী, ইয়া নবীজি মুস্তফা নবী। শাফায়াতের কান্ডারি মদিনাওয়ালা, বলো শাফায়াতের কান্ডারি মদিনাওয়ালা। ইয়া নবীজি মুস্তফা নবী। সুবহানাল্লাহ। শান্তি লান না? নাতে রসুল ফইল্লে মরা কলব জিন্দা অয়। নির্দেশ যেত্তে দিয়ে যাইতো ফারের, যঅ। তারা হদ্দে যাইয়ো না চাই। যেডে যে আইয়ের ইতে বাজের বিলে হর, আঁরা হন বাজা বাজির? আঁরা হন বাজা বাজির? যাইয়েরে তিনুয়া ফোঁইচ্চে। এই ফুয়া! কালামিক্কিয়ে। তুই বলে কি কোরআন হাদিস মারফতির বলে উত্তর দিত ফারিবি? উইবা তো এত লাডি লই মইচ্চারাত দে না। ইবা হদ্দে, অনরা তিনজন হুজুর না? হদ্দে অয়। হদ্দে দুনিয়াত বউত বিয়াদব দেইক্কি তোরার মতো। আয়, তারা তিনুয়া হদ্দে, বেইজ্জতর দরজা কি খুলি গেইয়ে না যিয়ে? এত্তুন এডে ফাডার, এত্তুন এডে ফাডার, ইয়াদে দি গরু চরাইন্নে বেইজ্জত গরেদ্দে। হদ্দে ফুয়া, তুই গরম কা দেখাইলি? হদ্দে আঁই অনরারে নরম কিল্লা দেখাইতাম? তোঁয়ারারে ডাইক্কে হনে? তোঁয়ারারে ডাইক্কে হনে? হদ্দে ডাইক্কে দে ন, হযরত কেবলা তোঁয়ার হাছে ফাটাইয়ে দে। কিল্লা? হদ্দে উত্তর জানিবাল্লাই। তুই উত্তর জানে দে ইবা গুরু ন না? যিবা উত্তর দিবো ইবা কি? বড় শিক্ষক, ইবা লাদব গরি হতা হঅ দে না। হদ্দে ওডা জীবনর শিক্ষা অই গেইয়ে গই। মনে হদ্দে লাইন ছুডের। মনে হদ্দে লাইন ছুডের। হদ্দে অনত্তুন ওই যে বুঝিত ফারগি। হদ্দে এক নম্বরর মইধ্যে কি জানো নি, উগ্গুয়া বইত আইয়ে দে মানুষ, আঁডি আইয়ে দে মানুষ ইবাye বইত আইয়ে দে মানুষ ইবারে কি দেয়া ফরে? হদ্দে তোঁয়ারা তিনজন আইস্যো দে, আইজো উগ্গুয়া সালাম ন দঅ। আগে উত্তর যেত্তে লইবা উগ্গুয়া সালাম দঅ সুন্দর গরি। বড় গরি হঅ না। বাইধ্য অইয়েরে গরু চরাইন্নারে মলইত্তে কি দিয়া ফরেদ্দে? সালাম দিয়া ফরেদ্দে, কারণ ইবা কানুন। বড় গরি হঅ, সুবহানাল্লাহ। হঅ, শুরু গরিগি, শুরু যেত্তে গরিগি, সালাতুন ইয়া। মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজাগান মদিনা রাখি আইতো চায়, বলো কলিজাগান মদিনা। মদিনাওয়ালার দেশত আশেক যখন, কলিজাগান মদিনাত রাখি। লাওয়ারিশ নয় গুনাগার অল হাশরর মাডত, বলো লাওয়ারিশ নয় গুনাগার অল হাশরর মাডত। রহমতর চাদর যখন মুস্তফার হাতত, বলো রহমতর চাদর যখন মুস্তফার হাতত। হডে যাইবো উম্মতওয়ালা, উম্মত ফেলাই হডে যাইবো উম্মতওয়ালা, উম্মত ফেলাই, কলিজাগান মদিনা। বলো কলিজাগান মদিনা। মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজাগান মদিনা। মায়া বেগ্গুন ঢালি দি বানাইয়ে আল্লায়, বলো মায়া বেগ্গুন ঢালি দি বানাইয়ে আল্লায়। এদিনে মায়া আঁর নবীরে লাগে ইতাল্লাই। এদিনে মায়া আঁর নবীরে লাগে ইতাল্লাই। চোখ লাগিবো আহমদ সাইবর মতো চাইবেল্লাই। চোখ লাগিবো আহমদ সাইবর মতো চাইবেল্লাই, কলিজাগান মদিনা রাখি। নারায়ে তাকবীর। নারায়ে তাকবীর। নারায়ে রিসালাত। নারায়ে গাউসিয়া। গাউসুল আজম মাইজভান্ডারী। আমিরুল আউলিয়া আমির ভান্ডারী। জানে সানি সুলাইমান আজম বাবা আমির ভান্ডারী। মারহাবা, মারহাবা। সম্মানিত উপস্থিতি, ইতিমধ্যে মঞ্চে উপস্থিত হয়েছেন আজকের এই নুরানি ইমানি ইরফানি মাহফিলের অন্যতম আলোচক, বোয়ালখালী গোমদণ্ডী দরবার শরীফের নায়েবে সাজ্জাদা নশীন, বিশিষ্ট আলেমে দ্বীন হযরত আল্লামা শাহজাদা মাওলানা সৈয়দ আহমদুল হক মাইজভান্ডারী মাদ্দাজিল্লুহুল আলী হুজুরকে মাহফিল ইন্তেজামিয়া কমিটির পক্ষ থেকে, আশেকানে আজু বাবা আমির ভান্ডারী কেন্দ্রীয় পরিষদের পক্ষ থেকে আন্তরিক মোবারকবাদ, অভিনন্দন জ্ঞাপন করছি। মারহাবা কও না, মারহাবা। মানুষ দে আঁত্তুন উক্কে উজু চাইল অইয়ে বেশি, ডেকচি উজু। অই। আহা, রিজিক কার আতত হইলাম দে। ভাত গলা দে, কুনু বার গরি লই ফেলিবো টাইম অইলে। কে বইস্তাম কই দে, কমিটির ভাই অল এক্কানা বোয়াই দঅ না। এডে ভিতরে দুয়া জাগা নাই, তে গলই দেগুন আগে সাপ্লাই দিয়ে এখানে ফেডত। বুঝছো? আঁই এক্কে ঢালি ফিচ্ছে যাই দে, ইটা যাইলা ন ডাকি, ওই থাকো ভাই। যাক, আলহামদুলিল্লাহ, আঁরা সুন্নিয়তর মুজাহিদ, সারা বাংলাদেশ জাগানো মুজাহিদে মিল্লাত, সুন্নিয়তর রণবীর হযরতুল হাজ আল্লামা শাহজাদা আহমদুল হক আল মাইজভান্ডারী সাহেব মাদ্দাজিল্লুহুল আলী বারাকাল্লাহু তাআলা ফি হায়াতি। মারহাবা কও না, আরো বড় গরি কও। বিরক্তি লার না? বিরক্তি লার না? বিরক্ত ন অইয়ো। আঁরা হকের ফক্ষে হতা আজীবন হই যাইয়ুম। গলাত ছুরি দিলেও হকের হতা। উন লইয়েরে মস্কারি, তামাশা গরিবার চেষ্টা ন গরিগো। গৌস ভান্ডারীর দরবার লইয়েরে, আমিরুল আউলিয়ার দরবার লইয়েরে, আওলাদে রসুল সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাই এ জামিয়া লইয়েরে কেউ মস্কারি ন গরিবো। কারণ মস্কারি গইল্লে ধ্বংস অই যাইবে। কারণ একজনরে নিচে গইত্তো গেলে তুঁই অটোমেটিক, একজনরে তামাশা গইল্লে তুঁই অটোমেটিক তামাশার পাত্র অই যাইবে। ঠিক না? ইয়ান খেয়াল রাইক্কো। ইয়াল্লাই বারবার গরি অনুরোধ গরি। আঁরা উন আল্লার অলি অলর খাদেম আমিরুজ্জামান দরবার আঁরা এডে ধুলা বালু লইতাম আইস্যি দে দোয়া। হযরত কেবলা গৌসুল আজম মাইজভান্ডারীর দরবারত আঁরা এক্কানা নজর লইবার লাই, বেলায়তর নজর লইবার লাই দুঁরিদ্দে রাইতর নিশির মইধ্যে। ঠিক নে? বড় গরি কও, ঠিক নে? আচ্ছা, হতাআন শেষ গরি দি। মলই তিনুয়া গেইয়ে না? বাবা, উত্তর দঅ তো। চোখ বন্ধ গরি ফেলাইয়ে। চোখ যখন বন্ধ গরি গিয়ে, এ তিনুয়ায় প্রশ্ন গরের, উত্তর দের, প্রশ্ন গরের, এত ফারার এত ফিষ্টা, এত কিতাবের এত ফিষ্টা, কিতাব ইবার এত নম্বরের এত ফিষ্টা, এত নম্বরের এত ফিষ্টা। এ মলই দে না গরু চরাইন্যা? গলই না, গলই না, কিছু গলই না? আহা। মলই তিনুয়া বলে, মলই তিনুয়া এইল্যা, এনে জাম মারি গিয়ে দে কদমত। গরু চরাইন্যার কদমত ফরি গিয়ে দে। গরু চরাইন্যা হদ্দে, তুঁয়ারা তিনুয়া এত এত হুজুর আঁরে কা ধরি ফেলাইয়ো? ও মগ্গো গরু চরাইন্যা কেন এইল্যা গরি উত্তর দিত্তে রে? হদ্দে, ও ভাই, আঁই মিটার, এইসো, আঁই কি? ফুল বেলায়তর জেনারেটর এডে ভিতরে। ফুল বেলায়তর জেনারেটর হেঁডে ভিতরে আইজ উগ্গা মিটারত কি দিয়ে দে, সাপ্লাই দিয়ে দে, এইল্যা কুটি কুটি মিটারত সাপ্লাই দে দে, এত বড় পাওয়ার এডে থাই গিয়ে গই। ইবার নাম গাউসুল আজম মাইজভান্ডারি। বড় গরি হঅ সুবহানাল্লাহ। আর এক্কানা বড় গরি হঅ না। তো ভাই অল, মুরব্বি অল, মস্কারি ন গরিগো। সুন্নিয়ত, আহলে সুন্নত ওয়াল জামাত, সুন্নিয়ত এহন বৃহত্তর ঐক্যজোট। বুইজ্জো হন নি? সুন্নিয়ত এহন আর ভেদাভেদ নাই। 12,000 দরবার, সুন্নি দরবার, 12,000-র উফরে সুন্নি দরবার আছে। আলহামদুলিল্লাহ, আঁরা এহন ভেদাভেদ নাই, হঅ না, ভেদাভেদ নাই। সুন্নি আলহামদুলিল্লাহ, কিয়ার বিরুদ্ধে কেউ আর হইতো ন। কেউ যদি হয় সুন্নিয়তর বিরুদ্ধে, অলি আল্লাহর বিরুদ্ধে, মাজারর বিরুদ্ধে মস্কারি গরি, ইবা মোনাফেক। হইছে হন নি? এহন আঁরা সমস্ত সুন্নি বেগ্গুন কি হঅ? প্রত্যেক দরবার, এনে কাদেরিয়া, চিশতিয়া, ধর্মইয়া, মাইজভান্ডারিয়া, যত রকমর হক দরবার আছে সুন্নির, বেগ্গুন এক হঅ না? আর বড় গরি এক। তই এল্লাই সুন্নিয়তর দল যেত্তে বেক এক অইয়ে, তইলে আঁরা বেগ্গুন আঁরা বসে সুন্নি সুন্নি গরি, আঁরাত্তে এক্কানা আসল সুন্নির ফরিচয় দিয়া ন ফরিবো? এই যে আবাজ গইল্লে ছোড অই যার গই। আর এক্কানা আবাজ হমাই ফেলো না। ইবা হদ্দে হুজুর কি হইতে লাইগ্গো, টিঁয়া তো লই ফেলাই ইতারাত্তুন। এহন ভোট দিবার টাইম আছে দে না। তই সুন্নিয়তর আঁরার এক এগ্গুয়া প্রতীকও আছে তো। হঅ না? এর উগ্গুয়া প্রতীকর নাম কি? ন মাতের দে ডরে। হদ্দে বাদ যেগুন দিবো ওগুন দিতো ন। কি হইলাম দে? হলে বেকলে যদি বউত দিন তো বউত মিক্কা মারিগো। এবার এক্কু যুগ্য আল্লাহ শোহরত গরি দিয়েরে চঅ না। উগ্গুয়া সুন্নিয়তর উগ্গুয়া হক্কানি আশেকে রসুল আলেম যদি সংসদ ফইয্যন্ত ফোঁছাইত ফারে, নারায়ে রিসালতর দবনি দি গোডা বিশ্বরে খবর ন গরিবো না? ঠিক নে? মার্কা কি? মোমবাতি। সুন্নিয়তর প্রতীক মার্কা মোমবাতি, চেয়ার একতারা, হউয়ো। মানে সারা বাংলাদেশে 300 আসনর মইধ্যে যিন্দি যারে দিয়ে এরি। কিন্তু সুন্নিয়ত এক। হঅ না সুন্নিয়ত এক। সুন্নিয়ত এক। আঁরার গাউসুল আজম মাইজভান্ডারির আওলাদ উগ্গুয়া এডে গলই দেই। মানে, আঁরারে ডাইরেক্ট সুন্নি আহলে সুন্নত ফুরা ভন্ড বানাই ফেলাইয়ে। বুইজ্জো? হযরত কেবলার আওলাদ উগ্গুয়া এডে সুন্নি বৃহত্তর জোটত গলই দে, ইউন সুন্নি বানাই দে। ঠিক নে? দেশর রন্দরে রন্দরে বাংলার কোনায় কোনায় যিবা সুন্নিয়ত ফোঁছাইয়ে ইবার নাম গাউসুল আজম মাইজভান্ডারি। তোরা ইবারে লই মস্কারি গরর দে না? কি হঅ চাইলে দে? গেইবি না? ওই হটিয়া খাইয়ে হইতে নাই ফুতে। তইলে আলহামদুলিল্লাহ, আঁরার সুন্নিয়তর লাই বেগ্গুনে মহব্বত গরিবান। আঁই এক্কানা দোয়া চাই দেরি অনরাত্তুন। ন বুঝো, আল্লায় অনরারে যেন ভোট কেন্দ্রত এক্কানা হেদায়েত গরে মতো এডে যেন লাইনরে বেলাইন গরিয়েরে আসল লাইনত যেন আইতারে মতো তৌফিক দঅক। সুন্নিয়তর প্রতীক মোমবাতি, চেয়ার একতারা। হ্যাঁ, ইটা ঠিক আছে। ভাই, এহন তিনুয়া কিয়র প্রতীক কইলাম? এক্কান বারো আনা। এই ঐতিহাসিক আমিরুল আউলিয়ার দরবার কইদ্দে, সুন্নিয়ত এক, সুন্নিয়ত। 73 দলত 72 দল অইলদে ঠগ, উগ্গুয়া দল হক, 72 দল ঠগ, কুল্লুহুম ফিন নার, জাহান্নামি, উগ্গুয়া দল হক, ইবার নাম আহলে সুন্নত ওয়াল জামাতের সুন্নিয়তর মার্কা, সুন্নিয়তর প্রতীক, আঁরার মোমবাতি, চেয়ার, একতারা। সারা বাংলাদেশে 300 আসন ইনশাআল্লাহ দিয়া যাইবো। যে আসনত যাই সুন্নিয়তর মার্কা থাইবো, ইবার মইধ্যে আল্লাহ শোহরত গরি উগ্গুয়া যদি মারি দিত ফারে, বুঝিবা দে তকদির ফরিবর্তন অই যাইবো। আঁই হনো বিয়াস্তর টিকিট বেচিদ্দে ন, আঁই মদিনার রাস্তা দেখাইদ্দি। ইতারা বিয়াস্তর টিকিট বেচিয়েরে আরেক্কানত যঙ্গা, টিকিট আরেক্কানত হাডিয়েরে গলে গিয়ে। অইছে হঅন নি? ইন্দি বিয়াস্তর টিকিট বেচের, উন্দি মাইয়াফোয়া লই দে দুনোজনর হঅর সুর নাই। ইতে টিকিট আরেক্কান হাডি ফেলাইয়ে। অইছে হঅন নি? আঁরার টিকিট আর ইতারার টিকিট বেশ, আঁরার টিকিট অইলদে ডাইরেক্ট মদিনাত্তুন যাইয়ুম দে যিক্কা যা ফরে। ঠিক নে? তই আর হদুয়া দে দে আমারে মা হত্তর মতম। এবারা ভালা ভালা ড্যান্সার ফইয্যন্ত হান মাইন কি আঁরার মলই নাইচেত। দুর্গা পূজার নাইচ্যে দে এত এত ফেট্টুঅল, মলই মতমল, মাইয়াফোয়ার যেইল্লা নাইচ, ইতার ফেট ডুলানি চাং চুং। আরে বাপ রে বাপ। ভুলর নি হনো? উন ফুটেজ টানি চাইয়ো, এ বছর দুর্গা পূজা ন আইলে বুঝা ন যাইতো হদুয়া ধর্ম বিয়ারি আঁরার দেশত আছে। ইতে হদে প্রয়োজনে আঁর ধর্মও লঅ, ইমানও লঅ, চেয়ারগান দে। বড় গরি নাউজুবিল্লাহ কঅ। বেগ্গুনর ইমান গেইয়ে গই। আল্লাহ আঁরারে বুঝিবার তৌফিক দঅক। যাক, আজিয়ার মাহফিল ধইন্য কবুল। আল্লাহ আঁর আমিরুল আউলিয়ার খুশবু আঁরারে নসিব গরো, আওলাদে আমির বেগ্গুনর দরবারত আঁরার সালাম ফোঁছাই দঅক। বিশেষ গরি আঁর বাজান আজু বাজান ন? আল্লাহ আজিজুল মুস্তফা, আল্লাহ তাঁর রুহ মুবারকত আল্লাহ আঁরার এই সওয়াবুন ফোঁছাই দঅক, দরুদ সালামর সওয়াব ফোঁছাই দঅক। আমিন। আঁই জাহাঙ্গীর হুজুরর দোয়া গরি গো, আল্লাহ যেন জান মাল্লুন যেন হেফাজত গরে। এক্কা বড় গরি কঅ না। আর আঁরা বাঁচি থাইলে তোঁয়ারার ইমান বাঁচি থাইবো দে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। মারহাবা, মারহাবা। সম্মানিত উপস্থিতি, এতক্ষণ যাবত আলোচনা পেশ করেছেন আজকের মাহফিলের আলোচক মাদ্রাসায়। ঠিক নে? হইবা কবর পূজারি আর হইবা মন্দির পূজারি জাতিয়ে চিনি ফেলাইয়ে। ন মাতর কা? বড় ডাঁর জিনিস। 1200 বছর, 1300 বছর, 200 বছর, 300 বছর ফরও আল্লার অলি অলরে মাজারত্তুন জিন্দা তুলের দে, কাফনত ফইয্যন্ত দাগ ন লাগে দে একমাত্র সুন্নি অলর আলেম অলত্তে, অলি আল্লাহ অলত্তে। কিরুবা বড় গরি কঅ না। আঁরা বউত বড় বড় হোয়াইল্যে, ভাইগ্যবান। আঁরা সুন্নি ফরিবারর মইধ্যে জন্ম নিত্তার গিদে আঁরা বড় ভাইগ্যবান। আল্লাহ আঁরার উগ্গা সালাম আঁর বাজান আমিরুল আউলিয়ার রুহ মুবারকর মইধ্যে ফোঁছাই দঅক। আমিরুল আউলিয়ার বেলায়তর খুশবু আল্লাহ আঁরা বেগ্গুনরে নসিব গরক। এক্কানা বড় গরি, আরো বড় গরি কঅ। আহা। খবরদার। আসল খুঁজো। কুত্তার ছা আষ্টুয়া মারি ফেলাইল দে হন বেডি উগ্গুয়া। এই যে খিয়াল আছে নি? কুত্তার ছা আষ্টুয়া মারি ফেলাই দে, তরাতরি 24 ঘন্টা ন, 12 ঘন্টাত আসামি ধরি ফেলাইয়ে। অথচ কুত্তার মতো মানুষ মারি ফেলাই দে, আসামি এহনো। আঁরা হদ্দুর দেশত আই ফরি গেই গই, হইলে নিকৃষ্ট জাতি অই গেই গই। কুত্তার ছা আষ্টুয়া মারি ফেলাই দে ইবারে 12 ঘন্টাত ধরি ফেলাইয়ে। অথচ হাজার হাজার মানুষ যে লাশ গরি ফেলার, দিনে দুপুরে বাইরগাই মারি ফেলার, আসামি দুয়াইতে বড় কষ্ট অই যার গই। এই জাতি হইল্যা অই গেই গই বলে চিন্তা গরো গই, আঁরা হদ্দুরে যাইয়েরে ফোঁইছছি গই। কুত্তার ছার বিচার চলের মগর মানুষর। কুত্তাত্তুন অত্তরফ অই গেই গই মানুষ। হনো ভুল অর ফাল্লা? খালি জাগান অবে কষ্ট অইলেও ফুরন গরো, আর এক্কানা সামনে আইয়ো। যত সামনে আইবা, কিয়ামতর দিন রসুল পাকর নজরত ফরিবান। সালাতুন ইয়া। কেন চিনলি না রে মন, আমার গৌসুল আজম মাইজভান্ডারী মৌলানা কেমন? কেন চিনলি না রে মন, গৌসুল আজম মাইজভান্ডারী? চিনতে পারে সাধ্য কার, চিনিবার ইচ্ছে যার, চিনতে পারে সাধ্য কার, চিনিবার ইচ্ছে যার। হৃদয় চোখে ধরিয়া দেখো, হৃদয় চোখে ধরিয়া দেখো জ্ঞান দুর্বীক্ষণ, কেন চিনলি না রে মন, গৌসুল আজম মাইজভান্ডারী, অনে কেন চিনলি না রে মন। কোরআনে কয় চিনতে তারে, সৃষ্টি তাদের সংসারে। কোরআনে কয় চিনতে তারে, সৃষ্টি তাদের সংসারে। আরে না চিনিয়া মরিয়া গেলে, না চিনিয়া মরিয়া গেলে বিফল জীবন, কেন চিনলি না রে মন। উন নাম লইদ্দে ন, লাইন লইদ্দে। যত অলি আল্লাহ অলর নাম জফিবে, এত তকদির ফরিবর্তন অই যাইবো গই। আঁরার হযরত আল্লামা জালালউদ্দিন রুমি রহমতুল্লাহ আলাইহি হদ্দে, আঁই জালালউদ্দিন রুমি যুদি আল্লার বন্দা কবরস্থানত মরি গেইয়ে দে উন অল এক এগ্গুয়া রুহ বর্ণনা দি, আল্লার কসম গরি কইদ্দে, রুহ বেগ্গুন আঁর সামনে আই যাইবো গই। আঁই এক একজনর রুহ অলর যুদি বর্ণনা দি, ইতারার রুহ বেয়াগ্গুন আঁর সামনদি আই যাইবো গই। ইয়ান জালালউদ্দিন রুমি রহমতুল্লাহ আলাইহি হদ্দে। হত বড় অলি আল্লাহর বেলায়তর হতা, অনরা এক্কানা গরি চিন্তা গরন। তইলে অলি আল্লাহ, এই আল্লাহর বন্ধু অল, বেলায়তওয়ালা চোখ লইয়েরে লাইম্মে দে। যে যত কিছু গরিবা হঅ, আল আউলিয়া লা ইয়ামুতুন, অলি আল্লাহর মৃত্যু নাই। এই যে ন মাতর কা? ঠিক নে? আর এক্কানা বড় গরি হঅ। দিন দে। ওদিন ফেসবুকত দেখিদ্দে। হন ভাই উগ্গো, সুন্নি ভাই উগ্গো, এক্কানা গরি রসুলরে সালাম দিবার লাই থিয়াইয়ে দে, আর উগ্গো মৌলবি মাইক কাড়ি লই ফেলার দে। রসুল পাকরে ইক্কিনি হার অইয়েরে কি দিবো দে? দাঁড়িয়ে একটু সালাম দিবেন যে দয়াল নবীকে, মাইক কাড়ি লই ফেলার দে, কদ্দে আমাকে দাও, সালাম এখানে চলে না, আমি 10 মিনিট কথা বলি। তোর 10 মিনিট হতা তোর লাই জায়েজ অই গেল গই, নবীরে সালাম দঅন ইয়ান বেদাত অই গেল গই। হত বড় বদনসিবওয়ালা মানুষ, এবারে চিন্তা গরো। হত বড় বদনসিবওয়ালা মানুষ। আঁরার বউত সুন্নি অল, সুন্নির আওলাদ অল, কলেজ ইউনিভার্সিটিত ফরেদ্দে মগজ ধোলাই অই গেইয়ে দে বউত ফোয়াছা আছে। বাপ সুন্নি, ফোয়া অই গেইয়ে দে বাতেল, ফোয়া অই গেইয়ে দে লামাজাবি, আহলে হাদিস। ন মাতর কা? এইল্লা বউত গোমরা অই যার গই দে, পথভ্রষ্ট অই যার গই দে। মাজারত আইবাল্লাই, ইয়ান তকদির লাইবো। অইছে হঅ। রসুল পাকরে সালাম দিবাল্লাই, ইয়ান তকদির লাইবো, ইয়ান নুরুন নবী কবুল গরা ফরিবো। এক্কা বড় গরি। মাজার কবুল গরাইবাল্লাই, ইয়ান এক্কান তকদিরর বিষয়। ইয়ান নসিবর বিষয়। তুঁই আফতাকা তুই গেলে হানা হাম অইতো ন। ফরান দি ফেলাইত ফারিবা দে। তিয়াল্লাই অলি আল্লাহরে মহব্বত গরো। তোলায় তোলায় দাম বাড়ি যাইবো গই, সম্মান বাড়ি যাইবো গই, ইজ্জত বাড়ি যাইবো গই, তাসির বাড়ি যাইবো গই, তাজিম বাড়ি যাইবো গই। বড় গরি হন। আর এক্কানা বড় গরি। অনর বিশ্বাস ন যার? আমিরুল আউলিয়া, আমিরুজ জামান রহমতুল্লাহ আলাইহি, জিন্দা ন? বিশ্বাস ন লার ফাল্লা। এই আমির ভান্ডার দরবারত্তুন কইদ্দে, এডে এদুয়া মিডিয়া। এহন খোদার কসম গরি কইদ্দে, আঁরে যদি সিলচাপ্পর গরি আঁই জান কোরবান দিয়ুম, কল্লা ইবা ফেলাই দিয়ুম। এহন খুঁড়ি চঅ, আমিরুজ জামান সাব এহনো জিন্দা। আঁই গ্যারান্টি দি কইয়ুম। তোরা তো চোখ নাই দে, চোখে ন দেহর দে। তারার বাতেল অলর হতত্তর মৌলভী সাব, হতত্তর মৌলভী মরি গিয়ে গই, শেষ অই গিয়ে গই। কিন্তু আঁরার সুন্নি আলেম, মুহাদ্দিস অইয়ে, মুফতি অইয়ে, মুফাসসির অইয়ে, বেলায়ত যেত্তে অলি আল্লাহত্তুন লই ফেলাইয়ে, মরার ফরেও জিন্দা। ঠিক নে? ইবারে স্মরণ গরেন না? জিয়ারত গরেন না? ইবার নামর উদ্দি ওরস গরেন না? ফাতিয়া গরেন না? কিয়া? ইবা জগতরে জায়েজ গরি দিয়ে, ইবা মরার ফরে জিন্দা অইয়ে। এক্কানা বড় গরি। ভাই অল, মুরব্বি অল। অনরাও চোগে দেইক্কন, আঁই জাহাঙ্গীর হুজুরও দেইক্কি। জান্নাতর টিকিট বেচেদ্দে। গুনে ফাতলে ন মাতেদ্দে। জান্নাতর টিকিট বিক্রি গরেদ্দে। আপনারা জান্নাতর টিকিট পেয়েছেন? আরে ফুছার লর। যেন জিবরাইলে তারে জান্নাতর কন্ট্রাক্টরি দিয়ে। খোদার কসম গরি কইদ্দে, বেহেস্তি ইতার গান তুয়াই ফাইতে হাশর নাশর বার অইবো। বুইজ্জো? যিবা জান্নাতর টিকিট বিক্রি গরের, ইতে বেহেস্ত ফাইতে কিয়ামত ন চলিবো? অইছে হন নি? জান্নাতর টিকিট বিক্রি গরে দে মৌলভী ইবা দে, 2-3 দিন বাদে দিন মাইয়াফুয়া উগ্গা লইয়েরে দে আঁডাআঁডি গরেদ্দে, হঅর সুর দুনুজন নাই, ইতারা দে আরেক্কান জগতত গলি গিয়ে গই। আঁরে ফুছার লদ্দে, ও জাহাঙ্গীর হুজুর, জান্নাতর টিকিট বেচি দিবে তো জগৎ আরেগ্গুয়া, আঁই কইদ্দে বেহেস্ত এক্কানত গলি দেরি তে। আঁরারে এক্কান দি, তে এক্কানত গলি গিয়ে দেরি। হত্ত জানা হর অলন চিন্তা গরন নি? হদুয়া ধর্ম বিয়ারি বার অই গিয়ে গই, এক্কান চেয়ারর লাই দুন্নি সালামি যা ফরে নডোয়া। এসে হন নি? তুই জান্নাতর টিকিট বেচিলি, 2 দিন বাদে দে তুই মাইয়াফুয়া উগ্গা লইয়েরে তুই উদ্দা উয়ারে দে দুনুজনর উরে নিচে হন নাই ও ভাই। হন জগতত গলে গিয়ে গইছ? আঁরারে টিকিট ধরাই দি, ইতারা আরেক টিকিট গলে, টিকিট হাডি ফেলাইয়ে। ইতারা ফাতলে বিরক্ত অর। এসে হন নি? হত্তর মুসিবত। এ দুন্নি সালামা ন ফরে তো। অর্ধ পৃথিবী শাসন গরি গিয়ে ইবার নাম উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু। ইমামুল মুসলিমিন। এইল্লা জান্নাতর টিকিট বেইচ্চে দে না? ইবা হদ্দে হাম গরিলে জান্নাত ইয়ান অনে দুনিয়াত্তুন চোগে দেকিবি। বড় গরি হঅন না। উনেন্দু ফারা যাইয়েরে সিজদা মারা ন ফরে, 10 আতিরে নমস্কারও হোয়া ন ফরে। ইবার নাম হযরত উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু। বড় গরি সুবহানাল্লাহ ন হইলা দে? ইসলাম ইয়ানরে দাফন গরা ন ফরে। আঁর দয়াল নবীরে এক সাহাবী প্রশ্ন গইজ্জে, অনরাত্তে বিরক্তি লার না? আঁর রসুলরে এক সাহাবী প্রশ্ন গইজ্জে দে, ইয়া রসুলাল্লাহ, আঁরে উগ্গা এহুদিয়ে দাওয়াত দিয়ে, মুসলমান অইয়ে সাহাবীয়ে হদ্দে রসুল পাকরে, ইয়া রসুলাল্লাহ, আঁরে উগ্গা এহুদিয়ে দাওয়াত দিয়ে, ইতার বাড়িত যাইয়েরে হাইত ফাইরগুম না? আঁর রসুলে হদ্দে যাইত ফারিবা। মানা নাই, কিন্তু তুমি এমন ভাবে যাও, যা তোমার আদর্শ দেখে ওরা কলমা পড়তে বাধ্য হয়। এন ভাবে যাইবা দে যেন তোঁয়ার শেকল সুরত আদর্শ দেখি তারা মুসলমান অইতে যেন কি অয়? বাধ্য অয়। আঁরার গুন এন ভাবে গেইয়ে দে ভাই। ইতারারে হাইবার আগে ইতারা আঁরারে হাই ফেলাইয়ে। বুইজ্জো? ঠিক নে? হতা নসি। তইলে ভাই অল, মুরব্বি অল, হক। হক ইবা হক, আল হাক্কু মুররুন। হক অইলে ইবা তিতা অইলে হজম গরা ফরিবো। আল্লায় আঁরারে বুঝিবার তৌফিক দোক। বড় গরি হঅ না। ওয়া তুইজ্জু মান তাশা ওয়া তুযিল্লু মান তাশা বিয়াদিকাল খায়র ইন্নাকা আলা কুল্লি শাইইন। ইজ্জত হার আতত? বেইজ্জত? হারে মালিকানা দিবো? কুলিল্লাহুম্মা মালিকাল মুলক। হারে মুলুকিয়ত বাদশাহী দিবো ইয়ান হার আতত? এত নিচে লামি যা ফইত্তো ন, ধর্মরে তোঁয়াত্তে দাফন গরা ফইত্তো ন। ধর্ম দাফন গরিয়েরে যুদি তোঁয়াত্তে চেয়ার লোয়া ফরে, তইলে আর ইসলাম থাকিল হডে? কিছু হঅর নি? নিজর ধর্ম ইয়ান দাফন গরি দিয়েরে যুদি চেয়ার লোয়া ফরে, তইলে আর ইসলাম হডে? মক্কাত্তুন কুফুরির আবাজ আইলে ইসলাম হডে থাইবো? কিছু হঅর নি? ইয়াল্লাই এই জিনিসুন বারবার গরি বুঝাইদ্দে, সতর্ক দিদ্দে, উনুনিবাল্লাই। আল্লায় আমিরুল আউলিয়ার বেলায়তর খুশবু আল্লাহ আঁরা বেগ্গুনরে নসিব গরক। অলি আল্লাহর ফথ ধরো, মত ধরো, অনুসরণ গরো। তোলায় তোলায় দাম বাড়ি যাইবো গই, সম্মান বাড়ি যাইবো গই, ইজ্জত বাড়ি যাইবো গই। আরেকবার হোয়া গেইয়ে, গৌসুল আজম মাইজভান্ডারী রাদিয়াল্লাহু তাআলা আনহু, হাজার হাজার কারামত, হাজার হাজার কারামত। গৌসুল আজম মাইজভান্ডারী রাদিয়াল্লাহু তাআলা আনহু। হতা হদ্দে না? বারার গুলো দে। আচ্ছা, আচ্ছা, হইস। মাহফিলর সৌন্দর্য ঠিক, আওয়াজ ঠিক আছে। তইলে আইয়ন, বিরক্তি লার না? গৌসুল আজম মাইজভান্ডারী রহমতুল্লাহ আলাইহি, বেলায়েতর উগ্গা চোখ নাই নি? ন মাতর কা? অলক্ষ্যতে লক্ষ্য করি, জ্ঞান পথে ধ্যান ধরি, অলক্ষ্যতে লক্ষ্য করি, জ্ঞান পথে ধ্যান ধরি, প্রেমের প্রদীপ হতে, প্রেমের প্রদীপ হতে কর নিরুদ্ধন, কেন চিনলি না রে মন। আমার গৌসুল আজম। সুবহানাল্লাহ। হডে বাঘে আশেকেরে হাই ফেলাদ্দে? কিছু হন না? ফারত, রাঙ্গুনিয়া। রাঙ্গুনিয়া ফারত বাঘে ধইরগে দেই। ও হযরত কেবলা গৌসুল আজম মাইজভান্ডারী, রেজাউল গাইব, আল্লাহর অলি অলরে যেত্তে অন্তরত্তুন ডাক মারিবা, তারা বেলায়তর নজর সারা পৃথিবীত বিচরণ গরে। দরবারত্তুন বদানা মেলা মারিগে দে। এই যে হন নি? বাঘের মাথার না? তইলে আশেক রক্ষা ফাইয়ে না? ইবার নাম গৌসুল আজম মাইজভান্ডারী। বড় গরি হ। আরো বড় গরি হ। ইবার নাম গৌসুল আজম। বউত আলেম অল গেইয়িল গৌসুল আজম মাইজভান্ডারীর ফরীক্ষা গরিবাল্লাই। বউত আলেম, শিয়ানা শিয়ানা আলেম অল গেইয়িল। কিন্তু বেগ্গুনে শেষ পর্যায়ে বেলায়তর নজরর মইধ্যে ঠান্ডা অইয়েরে শেষ পর্যায়ে বাইয়াত অইয়েরে খেলাফতর দায়িত্ব লই বাড়িত ফোঁছাই দিছে। সানি সুলাইমান আজম বাবা আমির ভান্ডারী। মারহাবা, মারহাবা। সম্মানিত উপস্থিতি, ইতিমধ্যে মঞ্চে উপস্থিত হয়েছেন আজকের এই নুরানি ইমানি ইরফানি মাহফিলের অন্যতম আলোচক, বোয়ালখালী গোমদন্ডী দরবার শরীফের নায়েবে সাজ্জাদা নশীন, বিশিষ্ট আলেমে দ্বীন হযরত আল্লামা শাহজাদা মাওলানা সৈয়দ আহমদুল হক মাইজভান্ডারী মাদ্দাজিল্লুহুল আলী হুজুরকে মাহফিল ইন্তেজামিয়া কমিটির পক্ষ থেকে, আশেকানে আজু বাবা আমির ভান্ডারী কেন্দ্রীয় পরিষদের পক্ষ থেকে আন্তরিক মোবারকবাদ, অভিনন্দন জ্ঞাপন করছি। মারহাবা হঅ না, মারহাবা। মানুষ দে আঁত্তুন উক্কা উজু চাই লইয়ে বেশি, ডেকচি উজু। রিজিক কার আতত হইলাম দে। ভাত গলার দে, কুনু বার গরি লই ফেলিবো টাইম অইলে। এক্কে বইস্তাম হই দে, কমিটির ভাই অল এক্কানা বোয়াই দঅ না। এডে ভিতরে দুয়া জাগা নাই, তে গলই দে, আগে সাপ্লাই দিয়ে এক্কানা ফেডত। বুইজ্জো? আঁই এক্কে ঢালি ফিছে যাই দে, ইটা যাইলা ন ডাকি, এই থাকো ভাই। যাক, আলহামদুলিল্লাহ, আঁরা সুন্নিয়তর মুজাহিদ, সারা বাংলাদেশ জাগানো মুজাহিদে মিল্লাত, সুন্নিয়তর রণবীর হযরতুল হাজ আল্লামা শাহজাদা আহমদুল হক আল মাইজভান্ডারী সাহেব মাদ্দাজিল্লুহুল আলী বারাকাল্লাহু তাআলা ফি হায়াতি। মারহাবা হঅ না, আরো বড় গরি হঅ। বিরক্তি লার না? বিরক্তি লার না? বিরক্তি ন অইয়ো। আঁরা হকের ফক্কে হতা আজীবন হই যাইয়ুম। গলাত ছুরি দিলেও হকের হতা। উন লইয়েরে মস্কারি, তামাশা গরিবার চেষ্টা ন গরিগো। গৌস ভান্ডারির দরবার লইয়েরে, আমিরুল আউলিয়ার দরবার লইয়েরে, আওলাদে রসুল সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাই এ জামিয়া লইয়েরে কেউ মস্কারি ন গরিবো। কারণ মস্কারি গইল্লে ধ্বংস অই যাইবে। কারণ একজনরে নিচে গইত্তো গেলে তুঁই অটোমেটিক, একজনরে তামাশা গইল্লে তুঁই অটোমেটিক তামাশার পাত্র অই যাইবে। ঠিক নে? ইয়ান খিয়াল রাইক্কো। ইয়াল্লাই বারবার গরি অনুরোধ গরি। আঁরা উন আল্লার অলি অলর খাদেম আমিরুজ্জামান দরবার আঁরা এডে ধুলা বালু লইতাম আইস্যি দে দোয়া। হযরত কেবলা গৌসুল আজম মাইজভান্ডারীর দরবারত আঁরা এক্কানা নজর লইবার লাই, বেলায়তর নজর লইবার লাই দুঁরিদ্দে রাইতর নিশির মইধ্যে। ঠিক নে? বড় গরি হঅ, ঠিক নে? আচ্ছা, হতাআন শেষ গরি দি। মলই তিনুয়া গেইয়ে না? বাবা, উত্তর দঅ তো। চোখ বন্ধ গরি ফেলাইয়ে। চোখ যখন বন্ধ গরি গিয়ে, এ তিনুয়ায় প্রশ্ন গরের, উত্তর দের, প্রশ্ন গরের, এত ফারার এত ফিষ্টা, এত কিতাবের এত ফিষ্টা, কিতাব ইবার এত নম্বরের এত ফিষ্টা, এত নম্বরের এত ফিষ্টা। এ মলই দে না গরু চরাইন্যা? গলই না, গলই না, কিছু গলই না? মলই তিনুয়া বলে, মলই তিনুয়া এইল্লে, এনে জাম মারি গিয়ে দে কদমত। গরু চরাইন্যার কদমত ফরি গিয়ে দে। গরু চরাইন্যা হদ্দে, তুঁয়ারা তিনুয়া এত এত হুজুর, আঁরে কা ধরি ফেলাইয়ো? ও মগ্গো, গরু চরাইন্যা কেন এইল্লে গরি উত্তর দিত্তারে? হদ্দে, ও ভাই, আঁই মিটার, এইসো, আঁই কি? ফুল বেলায়তর জেনারেটর এডে ভিতরে। ফুল বেলায়তর জেনারেটর এডে ভিতরে। আইজ উগ্গো মিটারত কি দিয়ে দে, সাপ্লাই দিয়ে দে। এইল্লে কুটি কুটি মিটারত সাপ্লাই দে দে, এত বড় পাওয়ার এডে থাকি গিয়ে গই। ইবার নাম গৌসুল আজম মাইজভান্ডারী। বড় গরি হঅ সুবহানাল্লাহ। আর এক্কানা বড় গরি হঅ না। তো ভাই অল, মুরব্বি অল, মস্কারি ন গরিগো। সুন্নিয়ত, আহলে সুন্নত ওয়াল জামাত, সুন্নিয়ত এখন বৃহত্তর ঐক্যজোট। বুইজ্জো হন নি? সুন্নিয়ত এখন আর ভেদাভেদ নাই। 12,000 দরবার, সুন্নি দরবার, 12,000-র উফরে সুন্নি দরবার আছে। আলহামদুলিল্লাহ, আঁরা এখন ভেদাভেদ নাই, হঅ না, ভেদাভেদ নাই। সুন্নি আলহামদুলিল্লাহ, কিয়ার বিরুদ্ধে কেউ আর হইতো ন। কেউ যদি হয় সুন্নিয়তর বিরুদ্ধে, অলি আল্লার বিরুদ্ধে, মাজারর বিরুদ্ধে মস্কারি গরি, ইবা মোনাফেক। হইছে হন নি? এখন আঁরা সমস্ত সুন্নি বেগ্গুন কি হঅ? প্রত্যেক দরবার, এনে কাদেরিয়া, চিশতিয়া, ধর্মইয়া, মাইজভান্ডারিয়া, যত রকমর হক দরবার আছে সুন্নির, বেগ্গুন এক হঅ না? আর বড় গরি এক। তুই আল্লাই সুন্নিয়তর দল যেত্তে বেক এক অইয়ে, তইলে আঁরা বেগ্গুন 2.5 বছর সুন্নি সুন্নি গরি, আঁরাত্তে এক্কানা আসল সুন্নির ফরিচয় দিয়া ন ফরিবো? এই যে আবাজ কইল্লে ছোড অই যার গই। আর এক্কানা আবাজ কমাই ফেলো না। ইবা হদ্দে হুজুর কি কইতে লাইগ্গো, টিঁয়া তো লই ফেলাই ইতারাত্তুন। এহন ভোট দিবার টাইম আছে দে না। তই সুন্নিয়তের আঁরার এক এগ্গুয়া প্রতীকও আছে তো। হঅ না? এডে উগ্গুয়া প্রতীকের নাম কি? ন মাতের দে ডরে। হদ্দে বাদ যেগুন দিবো, ওগুন দিতো ন। কি কইলাম দে? হলে বেকলে যদি বউত দিন তো বউত মিক্কা মারিগো। এবার এক্কু যুগ্য আল্লাহ শোহরত গরি দিয়েরে চঅ না। উগ্গুয়া সুন্নিয়তের উগ্গুয়া হক্কানি আশেকে রসুল আলেম যদি সংসদ ফইয্যন্ত ফোঁছাইত ফারে, নারায়ে রিসালতর দবনি দি গোডা বিশ্বরে খবর ন গরিবো না? ঠিক নে? মার্কা কি? মোমবাতি। সুন্নিয়তর প্রতীক মার্কা মোমবাতি, চেয়ার একতারা, হউয়ো। মানে সারা বাংলাদেশে 300 আসনর মইধ্যে যিন্দি যারে দিয়ে এরি। কিন্তু সুন্নিয়ত এক। হঅ না, সুন্নিয়ত এক। সুন্নিয়ত এক। আঁরার গাউসুল আজম মাইজভান্ডারীর আওলাদ উগ্গুয়া এডে গলই দেই। মানে, আঁরারে ডাইরেক্ট সুন্নি আহলে সুন্নত ফুরা ভন্ড বানাই ফেলাইয়ে। বুইজ্জো? হযরত কেবলার আওলাদ উগ্গুয়া এডে সুন্নি 72 জোটত গলই দে, ইউন সুন্নি বানাই দে। ঠিক নে? দেশর রন্দরে রন্দরে বাংলার কোনায় কোনায় যিবা সুন্নিয়ত ফোঁছাইয়ে ইবার নাম গাউসুল আজম মাইজভান্ডারী। তোরা ইবারে লই মশকারি গরদ্দে না? কি কস, চাইলে দে? গেইবি না? ওই, হটিয়া খাইয়ে কইতে নাই ফুতে। তইলে, আলহামদুলিল্লাহ, আঁরার সুন্নিয়তর লাই বেগ্গুনে মহব্বত গরিবান। আঁই এক্কানা দোয়া চাই দেরি অনরাত্তুন। ন বুঝো, আল্লায় অনরারে যেন ভোট কেন্দ্রত এক্কানা হেদায়েত গরে মতো এডে যেন লাইনরে বেলাইন গরিয়েরে আসল লাইনত যেন আইতারে মতো তৌফিক দঅক। সুন্নিয়তর প্রতীক মোমবাতি, চেয়ার একতারা। হ্যাঁ, ইটা ঠিক আছে। ভাই, এহন তিনুয়া কিয়র প্রতীক কইলাম? এক্কান বারো আনা। এই ঐতিহাসিক আমিরুল আউলিয়ার দরবার।